나무기의 웃기는 일상. 안녕하세요, 김나무기입니다. 오늘은 제가 효과음을 한번 만들어 볼 거예요. 이제 제가 영상 편집하면서 가장 고민인 것 중에 하나가 효과음을 찾는 건데, 들고 있는 효과음 중에 마음에 드는 게 그렇게 많지가 않아요. 그래서 제가 요 마이크로 제 목소리를 녹음해가지고 효과음을 한번 만들어 보겠습니다. 예를 들면 마지막 연애는 언젠가요? 이런 씨발. 이런 거를 한번 녹음을 해볼게요. 그러면 시작! 네, 프로그램은 이렇게 쿨에딧 사용할 거고요. 녹음을 한번 들어가 보겠습니다. 이런 씨발. 이런 씨발. 올롤롤롤롤롤롤롤롤롤 올롤롤롤롤롤롤롤롤 어머나 세상에. 어머나 세상에. 나는 아무 생각이 없다. 왜냐면 아무 생각이 없기 때문이다. 나는 아무 생각이 없다. 왜냐면 아무 생각이 없기 때문이다. 아우 굼쩍. 어우 굼쩍. 샤라랄라랄랄라. 죽여버릴 거야. 죽여버릴 거야. 네, 이렇게 몇 가지 녹음을 해봤고요. 이걸로 이제 만든 영상 한번 감상하시죠. 어우 굼쩍. 네, 한번 비교해 보시죠. 여기가 한쪽 샤랄라죠. 여기가 가장 행복했을 때가 언젠가요? 1년 2개월간. 나는 아무 생각이 없다. 왜냐면 아무 생각이 없기 때문이다. 이 촉촉한 거 봐. 어머나 세상에. 이거만 죽는 거 아니에요? 왜? 죽여버릴 거야. 비디오빌리지 계약 끝나시면 어떡하실 거예요? 트레이닝 더 하려고요? 진짜 꿀을 바를 거예요. 또 여기 등장하실 거예요, 여기. 이런 씨발. 네, 이렇게 효과음 제가 만든 걸로 한번 영상까지 만들어 봤어요. 앞으로 제가 올릴 영상에 제가 만든 효과음들을 사용해서 업로드 하도록 하겠습니다. 그럼 간간히 이제 효과음들 찾는 재미도 있겠죠? 네, 그럼 여기까지 효과음 제작기였습니다. 그럼 안녕!